สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของวันพุธ วันพุธวันที่ 4 เนาะค่ะ เห็นอยู่นี่ประวัติของตาบรรทัดเด้อค่ะ ตาบรรทัดวันที่ 2 ที่ผ่านมาค่ะ ลาวพัฒนาออก 289 ค่ะ สามตัวบน 32 ล่าง วิ่งรูดค่ะ 8 กับ 9 เพิ่นเข้าไปเนาะ อยู่คนละหม่องพี่น้องเอ้ย น่าเสียดายเนาะนี่ 8 กับ 9 แต่เสียดายของตาบรรทัดค่ะ อ้าว เอฟซีมีไผตามตาบรรทัดบ่น้อ วิ่งรูดเนาะ กราบขอโทษขออภัยเอฟซีค่ะ ที่ของตาบรรทัดเพิ่นหลุดไปเนาะค่ะ เจ๊ตาเบิ่งสองงวดค่ะ สองงวด เบิ่งงวดที่สาม เอา สามงวดเข้าไปอีกตัวนี่พี่น้อง เจ๊ตาบ่ทันได้เอาออกเนาะ ตาบรรทัด ให้เบิ่งสามงวด สามงวดเข้าไปสองงวดอยู่ค่ะ สองตัว ตาบรรทัด วิ่งรูดเพิ่นก็ยังบ่ทันหลุดเนาะค่ะพี่น้อง พิจารณาเอาเอฟซี ตาบรรทัด ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ตาบรรทัดเพิ่นเข้าไปอยู่ค่ะ สามงวดเข้าสองงวดค่ะ แต่วิ่งรูดของเพิ่นบ่หลุดเนาะ หลุดแต่สองตัวค่ะ บ่มาสองตัวงวดหนึ่ง ตาบรรทัดค่ะ มาตามต่อลาวพัฒนาวิ่งรูดเพิ่นให้มาค่ะ 6 กับ 1 สองตัวค่ะ สี่หาง 64 63 10 12 เบิ้ล 66 กับ 11 ค่ะ สามตัวสามหาง 612 164 110 ค่ะ วิ่งรูดเพิ่นรอง 6 เด่น 1 เด้อค่ะ วงกลมให้ตัวเดียวคือ 1 สองตัวค่ะ เน้นสองหาง 64 กับ 10 ค่ะ สามตัวเน้นหางเดียว เอ้ย เน้นสองหาง 612 110 ค่ะ วิ่งรูด พิจารณาเด้อพี่น้อง วิ่งรูดสามงวดของตาบรรทัดยังบ่ทันหลุดค่ะ ยังบ่หลุด ยังเดินอยู่ สามงวดเพิ่นก็หลุดงวดเดียวสองตัวเนาะ ตาบรรทัดค่ะ เอฟซีของเพิ่นหลายเด้ ตาบรรทัดล้นหลามเนาะค่ะ เอฟซีตาบรรทัด กราบขอบบุญขอบคุณตาบรรทัดหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยเนาะค่ะ เพิ่นก็ให้มาวางตลอดเนาะค่ะ คลิปนี้สี่เซียนดังเด้อค่ะ มีสี่เซียน มีเข้ามาแจมอีกเซียนหนึ่งอยู่ ตาบรรทัด คุณยายใจดี เจ๊อุย แล้วก็ อ.น้อยนำโชคค่ะ อ.น้อยนำโชค มีสี่เซียนดังค่ะ คลิปนี้ ในคลิปลาวพัฒนาเนาะค่ะ แคปหน้าจอแล้วไปต่อค่ะ ของตาบรรทัดผ่านไปเนาะ คุณยายใจดีค่ะ ของคุณยายใจดีกับ น่าเสียดายคือกันเนาะพี่น้อง มาอยู่คนละหม่อง 9 เพิ่นเข้าตัวเดียวค่ะ วันที่ 2 ที่ผ่านมาเนาะ กราบขอโทษขออภัยเอฟซีแทนคุณยายใจดีเนาะพี่น้อง จับคู่บ่เข้าบ่เดินเนาะค่ะ ลาวพัฒนาออก 289 ค่ะ สามตัวบน 32 ล่าง ของเพิ่นเข้าไป 9 ตัวเดียวค่ะ เข้าวิ่งรูดตัวหนึ่ง 8 กับ 9 อยู่คนละหม่องพี่น้อง น่าเสียดาย ใกล้ๆ กัน มาอยู่จับนี่ล่ะ จับคู่ไม่เข้าเนาะ จับคู่บ่เข้า ขอโทษขออภัยค่ะ สองงวดติด คุณยายใจดีหลุดไปเนาะค่ะ เอามาใหม่ไปต่อค่ะ อะไรก็ไม่แน่นอนเนาะพี่น้อง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ มีเข้ามีหลุดไม่แน่นอน กราบขอโทษขออภัย แนวทางบ่เดินบ่เข้าเนาะค่ะ เอามาไปต่อมื้อใหม่ วันที่ 4 ของเพิ่นพี่น้อง ไปต่อกับคุณยายใจดี วิ่งรูดค่ะ คุณยายใจดีเพิ่นให้มา 1 กับ 4 ค่ะ 1 กับ 4 สองตัวสี่หาง 11 14 กับ 46 47 ค่ะ เบิ้ล 11 กับ 44 สามตัวสามหางค่ะ 146 147 114 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ 1 กับ 6 วิ่งรูด 1 กับ 4 ค่ะ 1 กับ 4 วงกลม ให้ท่อกัน 11 กับ 46 ค่ะ เพิ่นเน้นสองหาง สองตัว สามตัวเน้นสองหาง 146 กับ 114 ค่ะ ไผจะไปต่อกับคุณยายใจดี วันพุธ 2 ทุ่มครึ่งเนาะค่ะ ก็แคปหน้าจอไว้ค่ะพี่น้อง เอาไปพิจารณา แคปไว้ ชอบก็จัด ขัดก็ผ่านเนาะ ถ้ามักถ้าชอบก็แคปไว้ คุณยายใจดี เอาไปต่อด้วยเจ๊อุ๋ยค่ะ เจ๊อุ๋ย กราบขอโทษขออภัยเอฟซีแทนเจ๊อุ๋ยเนาะค่ะ สองตัวเพิ่นบ่มาค่ะพี่น้อง ลาวพัฒนาออกวันที่ 2 289 สามตัวบน 32 ล่าง ของเจ๊อุ๋ยเพิ่นเข้าไปอยู่ค่ะ วิ่งรูดตัวหนึ่ง เข้าไป 9 บนเนาะค่ะ เข้าไปบนตัวหนึ่ง สองตัวมาหนึ่งตัวค่ะ ของเจ๊อุ๋ย วิ่งรูดเพิ่นยังบ่ทันหลุดเด้อค่ะ ทั้งสองงวด ขอโทษขออภัยแทนเพิ่น สองตัวเพิ่นจับคู่บ่เข้าบ่มาเนาะพี่น้อง สองตัวเพิ่นบ่เข้าบ่มา เพิ่นเข้าแต่วิ่งรูดเนาะ ถึงสองงวดค่ะ เจ๊อุ๋ยค่ะ ลาวพัฒนา ลาวพัฒนา วิ่งรูดเพิ่นให้มา 1 กับ 5 ค่ะ สองตัวสี่หาง 10 11 53 51 วิ่งรูด 11 กับ 55 ค่ะ สามตัวค่ะ สามตัว 101 151 153 ค่ะ สามหางสามตัว วิ่งรูดเพิ่นเด่นท่อกันค่ะ 1 กับ 5 วงกลมให้ทั้งสองตัวค่ะ สายวิ่งสายรูดพิจารณา แนวทางของเจ๊อุ๋ยค่ะ สองตัวเน้น 10 กับ 53 ค่ะ สามตัวเน้นสองหาง 101 153 พิจารณาพี่น้อง ชอบกะจัด ขัดกะผ่าน แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊อุ๋ยเนาะ กราบขอบบุญขอบคุณเจ๊อุ๋ยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ ให้มาวางด้วยดีเสมอมาเด้อค่ะพี่น้อง แคปหน้าจอไว้ ไผจะไปต่อแนวทางใหม่ของเพิ่นเนาะค่ะ ไปต่อค่ะ เป็นของใคร อ.น้อยนำโชค อ.น้อยนำโชคมาแล้วค่ะพี่น้อง ไผจะไปต่อกับ อ.น้อยก็เบิ่ง รับชมรับฟังไปนำกัน แล้วก็พิจารณาเบิ่งแนวทางใหม่ของเพิ่นเนาะค่ะ อ.น้อยนำโชค ลาวพัฒนาออก 289 สามตัวบน 32 ค่ะ ล่าง ของ อ.น้อยเข้า 6 เอ้ย เข้า 6 พะนะ เว้าคักเนาะ เข้า 9 ค่ะ เข้า 9 วิ่งรูดตัวหนึ่งเนาะพี่น้อง เข้าไป 9 ตัวเดียว วิ่งรูดของเพิ่น ขอโทษขออภัย จับคู่เพิ่นบ่เดินค่ะ อ.น้อยเพิ่นเข้าไปวิ่งรูดอยู่เนาะพี่น้อง บ่ทันหลุดค่ะ ยังไม่หลุด ถือว่าเดินอยู่เนาะค่ะ สามงวดเพิ่นหลุดสองงวดค่ะ สองตัวเพิ่นหลุด แต่วิ่งรูดนี่บ่หลุดเด้อค่ะ บ่หลุด มาอยู่ อ.น้อยนำโชค ให้เบิ่งประวัติสามงวดค่ะ อ.น้อย พิจารณาเอาค่ะเอฟซี ให้ความมั่นใจกับเอฟซีค่ะ ชัดเจน บ่มีกักไว้พี่น้อง หลุดก็คือหลุด แต่ว่าบางคลิปเจ๊ตาก็จะเบิ่งแค่สองงวดเนาะค่ะ เบิ่งแค่สองงวด บางคลิปก็มีสาม เป็นบางคนบางเซียนเพิ่นที่เข้าต่อกันก็ให้เบิ่งแหน่เนาะ ชัดเจน มาตามต่อค่ะ วิ่งรูด อ.น้อย 5 กับ 4 ค่ะ เพิ่นให้ 5 กับ 4 สองตัวสี่หางค่ะ 51 50 46 47 เบิ้ล 55 44 ค่ะ สามตัวสามหาง 450 547 515 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ 5 กับ 4 วงกลมให้ สองตัวเพิ่นเน้น 51 กับ 47 ค่ะ สามตัวเน้นหางเดียว 547 แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น อ.น้อยนำโชคเนาะค่ะ อ.น้อยนำโชค พิจารณาเบิ่งเอาพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะ เอฟซีเพิ่นหลายอยู่เด้อค่ะ อ.น้อยนำโชค เอฟซีเพิ่นหลายอยู่ เพิ่นก็ออกๆ เข้าๆ เนาะพี่น้อง บ่ต่อเนื่องปานใดเนาะ ก็เป็นเรื่องธรรมดาล่ะค่ะ เป็นเพียงแนวทาง ใค คันหลุดไป อันสองสามงวดแน่ เอฟซีเพิ่นก็ไปเนาะ เอาเพิ่นมาแล้วเด้อค่ะพี่น้อง อ.น้อย มาจั่งใดเจ๊ตาสองงวดติดเพิ่น สามงวดมางวดหนึ่งพี่น้อง คลิปนี้ขอพี่น้องโชคดีค่ะ โชคดีกับลาวพัฒนาวันที่ 4 2 ทุ่มครึ่งค่ะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ